ނަޝީދު ބުނީމަ ނަޝީދު ކޮއްކޮ ސަލާމަތް ކުރުމަށްޓަކާ ނުވަތަ ނަޝީދު 19 ވަނަ މަޖިލިސްގެ ރައީސަކަށް އިނީމަ މަޖިލީސްގެ ގިނަ މެމްބަރުންތަކެއް ފާހިޝް އަމަލު ހިންގާ ހެދީމަ އެމީހުން ސަލާމަތް ކުރުމަށްޓަކާ ފުލުހުންނާ ދިމާއަކަށް މިވެނި މެމްބަރެއް ނުގެންދެވޭނެ، އެވެނި މެމްބަރެއް ނުގެންދެވޭނެ. އެކަމަ މީގެ ދެމަސް ކުރިން ބުނީ ނަޝީދުގެ އިނގޭތޯ، ނަޝީދުގެ ލޭ އަނދުން ހުސެންގެ އަތުގަ ގުޅިފަ ވާހަކަ. މިއަދު ބުނީ އަނދުން ހުސެން ނުގެންދެވޭނެ. މީ ކޮން މިހާރު މީގެން އަބެގެ މީ ކަނޑައެޅިގެން މީ ލެޔޭ ކިޔާގެން އިނގޭތޯ ބޮން ގޮއްވާލި މައްސަލައިގެ ތަހުގީގަށް ހުރަސްއަޅަނީ އަނދުން ހުސެން ކިޔާގެން ވެސް މިވެސް ކަނޑައެޅިގެން ނަޝީދު ދައްކާ ދޮގު ވާހަކައެއްކަން. އަހުރެން މިބުނަނީ އިނގޭތޯ އެމް-80 ފައްޓަހެއް ގޮއްވާލާގެން އަތުގެ އިނގިލިތައް، ފައިގެ އިނގިލިތައް ބުރާ ބުރާ ދާއިރުގަ ލޯންޗެއްގެ ތެރޭގަ އާރްޑީއެކްސް އަޅާފައި ބޮމެއް ނުވަތަ ފާބުރުގަ އާރްޑީއެކްސް އަޅާފައި އައިއީޑީއެއް ގޮއްވާލީމަ މީހާ ސަލާމަތުން ހުންނާނެތޯ ރައްޔިތުން ނިންމަންވީ. ރައްޔިތުންނަށް އެނގޭނެ މި ދައްކާ ވާހަކަ. މިއަދު 21 ވަނަ ގަރުނުގަ ގޫގުލް ސާޗް ކޮށްލަން އެނގޭ ކުއްޖަކަށް އެނގޭނެ މިވަރު ބަލާލަން. ބޮމެއްގެ މައްސަލަ ތަހުގީގު ނުނިންމޭނެ އޭގަ އޮންނަ އެ ގޮއްވާލުމަށް ނުވަތަ ހެދުމަށް ބޭނުންވާ އެކްސްޕްލޯސިވް ބުނެނުދީ ނުހޯދި. ނަމަވެސް މިއަދު އޭސީޕީ ރިޔާޒު ނެރެ އެބުނާ ބޮމުގެ ވާހަކަ ދެއްކިޔަސް، once upon a time there was a car, the driver was riding the car round, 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 round. It stopped. The investigation stopped. Report is over. މިގޮތަށް މި ނެރުނު ވާހަކަ މި އޭސީޕީ ރިޔާޒުގެ ބޮމުގެ ތަހުގީގާ ބެހޭ ރިޕޯޓުން ވެސް.